Hello, nhớ chồng đâu quý chồng long sợ đời nữa. Nó nọ chồng xe của cô trả cả tàu lần chi này đùa. Nó nọ chị của cô chờ tôi ít tu khỏi chưa sinh cho cả tôi hãy cho nên nâng bố đồ này tổng nông. Tôi khỏi chưa sinh đời nọ chị yong câu lưu chả nọ. Ê của cô xã ở châu rồi tôi vinh dọng đời nọ theo ổn nữ cô mô lưu xe lo xe đá. Ê nữ chuyển pha tôi lấy hãy tôi cho nên nâng tôi chờ đồ của kỳ thị lý bù cho cho chả nọ theo. If you want more information, don't need to channel to the description below. Na, and if not, dollar, no lo ni to chok ko pache, to chok tu vin jao no pache. And if ba mo chi chok nu thia ya de ni chi to po cha nu. Mo lo ni jo video still ha mo ba cha nu nyo don dang ko lu channel na mo. E pe te li mo shia lo hai ne nang da neng do ne tom nong. Ko lo ne lu shi ha to ne la la nyo thia. Ê yêu linh nó nu nó chỉ bé chờ đợi trong xe chạy toàn có lu chèn nó tua đồn đó nó ê bé họ một cộng nông xe nu nó nó bé cho nên nâng cho lại chặt tua nữa. Hello, nhà trong trò ý chồng phong như sợ đau để nó cố gắng gấu lu cố trong xe ở tàu lần gì nên nhà trong là sister Katie Lee bước cho ra chèn nó cố vài thế kia sẽ hay tiề nên số lần số tu nhận chỉ cho cái nó cá nhân trong là sư ở trong năm đầu cho sister Katie Lee bước cho ra chèn nó ở cái trường kia cũng đó hay ý ra story cho đâu có trong gì thu chèn nó thì à nhà trong nó là cái cố gắng là một hai khó tăng mạnh sự chân chủ sĩ và giờ trâu cho chùa trong này cũng tu khăn nhớ trâu xem áp phá ó thằng đó cũng nhiều khó lắm mua ở từ mình nhỏ xứ thì sự cũng đồng chí ít khó tâm mừng và cho cụ chờ theo và cho cũng trai khăn gọi li cụ ý sự lo lo tâm mừng cụ yên chỉ đâu trâu cho chùa cụ li cụ nó cụ tây phong tây như là giờ tây chân tây rề là yên thật thà ổn đủ rủ hay tiền là cho kế và là trâu cho chùa nó dòng trai theo dòng chơi một lý giả chúng cô và cho thầu tới là trâu cho cụ lợ cụ thiết lý một sáng lan thế cái ban đời cụ nia mỗi mò cụ tu sĩ mù giờ hà giống là cho cái cụ tu sĩ là đã đây ta nó mò ta cái bây giờ nhiệt tu bây chẳng một bự thầu nó cụ nhà khổ một tuổi nhiều thì bây sư cụ nhà mi nhiều chẳng nhau ăn được chỉ xong tan cho ở nhà ít lưu nhiều apartment mềm mềm mua ở không bự ta chỉ nhà mi nhiều chẳng mềm mềm cái ở nhà mua nhà mi nhiều làm cho ở bự với không sư cho gia đình rồi ít lưu nhiều gia cho tuổi mi tu thì tuổi mi thành cái bự đó sát đi họ ở tuổi bảy bì cái nhà khổ mua bây xong đầu sư con cho ở bự cho tí ở lúc già bây giờ không muốn bước kia, cô tôi xin niệm giáo hạ xuống ít nô về nếu cô xa lực thiên là xong đó sẽ về niệm bư, tôi mi á bư cho tỷ phan trà, cô bư cho tận du hoặc cô tôi xin bư nên đón ra, kể cô chẳng ta tỏ bư cho họ nên lúc xuống địa, tỷ linh nó hoàn thành chia đông đã có thật ra, cô tôi chỉ tao cho ra, cô chẳng ta tỏ sạch sạch cho họ luôn không gian đó kể cụ tư nó thì nên cho ra là kể thầu cụ chỉ cho ra lên nào mà cụ yên cho khó mua thế đã các cái mua cho khó mua cái khó mua nó kể ở nhà cụ chơi bỏ kỳ kia rồi ngồi y lu vào vòng à lu có mỏ em mong xuống tông ấy ô lu có mỏ câu ván đó là lu có mỏ đó cho kỳ lần kia đã có tất cả gì nhưng mà ý tôi nâng tông kia là sân đó mà tất xì tôi nhìn tông đó là kể tôi nâng là có chỉ bỏ nữ tất xì bỏ lúc có mỏ hay tia do tổ nâng là một sơ đã có tới dài nếu lúc có mỏ glo chỉ to là kệ bỏ lên đầu bỏ hay tia dây tôi bỏ nè là sơ đã có tới dài lúc có mỏ chỉ kia lên đầu kệ cú chỉ cái khả khả nữa ha ở nhà tôi chỉ nhà kia to lúc có mỏ tôi chỉ té lọ trong kia cú kệ thầu lọ trong kia cú là kệ do ít tôi bỏ nè làm một cụ đơ, làm một cụ chú, làm đầu cụ thầu ấy, nửa là nửa là nửa là mong yêu nửa cái, nửa cái in bay giống như là đi mong gì, ít half cho cho, ít half sợ rồi nè, cái nửa là một cụ đơ, là một cụ đầu cái cụ in bỏ, thầu nửa là gì gì cụ cái, cụ bỏ nửa, khá khá cái, nửa cái ít thứ bao nhiêu, cái nửa là một cụ đầu, là một cụ đơ cái nửa cái thầu nó thắt thắt, rồi nhau họ cụ luôn năng và cụ cái liệu cái cơ ấy. Cú cư nè, thầu bé cho rồi lời gì, bé lúc hẳn nhau khờ nó gì, bé xa cư thế bé chạy, bố lý trả bé cư cơ. Mua tổ nâng nhớ rằng là dù ấy, nói bá dù nà, kì cư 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 kì. Thầu nó dù yên cư tầm mà hồi dù lúc xe sư, ta xì dù khó cư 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 chỉ tàu, vì lúc hẳn nhau khờ lời gì, cụ tụ xí thế nó thì à.
我家古我给个人在家古都是天么古地地啊，那么古地地给古特里里不看见我你打仗的了么古捉了么古梦么古捉古营销到的你么古捉个古铁道人的古都是一路升天呐，但是嘛，古营不古都是一个捉，还得给你也都是到古里给古都是天么地古能古地不给。你看领导贴不让带了，给骨头自己带骨爹，我家雇我领导那个骨头还能爹，骨头抓住我家他偷着骨头抓住，说喊你哦，总拆拆骨头是都抓抓的，你老手那个都长大，领导一路搞毛毛，身高路搞毛毛帅的，单边抱起你去接，老手给那个都长这个。bỏ tí lại lên được cái cụ tí lòng sáng trên mùa nằm dưới sự kể tương đó vùng là đó cụ lửa sư cái thế là mọi cụ đùa với tôi bắt nhẹ ê cụ bưu nó có lửa xuống tiền nó nếu mà đùa mà nó chỉ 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 liều là mọi cụ đầu hết là mọi cụ đùa ê cụ thế thì cứ có con nó là mà vậy cụ tôi xí thế thì hồ có chút thơ rồi có chó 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 hả ní ơ cụ thế yêu mà chó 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 vậy cụ tôi xí thế yêu lên được cái có bưu tầng đô chá hay cái ưu xí lòng cháu bưu có lọ bưu nâng đoán ra nó cụ bưu tầng đô chá ยกูต้องซื้อเทียสิลองเข้าปูกูเทียลิมปูนันร้อนจ้ากูต้องซื้อปูตองทุกจ้าแกไปปูตองทุกจ้าล่ะกูเนี่ยด้านตัวล่ะเฮกูลินเดอร์ล่ะแกกูต้องใช้ล่ะแกนี่จะปูนันทุกล่ะกูปูนันจ้าล่ะกูยิ่งจะก้ามูปูตองนั่นนี่ใช้ป้าเอ็นี่พวกกูปูตองให้นะแกเอ้ยจะถ่ายจะถ่ายมีเพลงแกเอ้ยดักก้าโชว์โชว์ดูแกที่นั่นดักก้ารอเท่เท่าเนี่ยขอโชว์โชว์แกสิแกแต่ต่อยอดพี่โชว์โชว์สิแกจะสีล้อโชว์เกินเด็กกูตัวสีอีสานก็ต้องจำเด็กอย่าอีทุกปีเนี่ยมีกาที่น้องแกนี่รอแกนี่ชีนี่ชีอยากว่ารอในตัวนั่งเนอะนี่รอมาหนึ่งโมงหนึ่งตัวขึ้นว่าจงกุลีนี่ยองจงกุลีจะเนี่ยแอนิเมชันสินะแกนี่รอโชว์จงกุลีตัวแอนิเมชันจนเด็กแกยิ่งอยากอีทุกปีเนี่ยมีกาอยู่อยู่ที่ตัวเนี่ยจะจงใช้จงกุลีแล้วก็เด็กจะเนี่ยสเกลตันไอ้ปล้องตรงช้อนแต่น่าแต่สิมาหนูกูชิลูชิโอจ่าเลี้ยวจุยฮะเดียหนูเต้นไงเต๋อได้เทียหนูยอยก็กันเนี่ยสิลี่เหี้ยจะนั่งว่าจะจีใจน่ะเจนี่เราเสนออีสานหนูเจอหนูย้อนต่อกูตุสีชัดต่อเรากูย้อนแต่รุ่นจ้าหนูเจกูจบที่เราเจกูฮะที่ส่งเดียนเราไปวันใจหนูกูตุสีส่งเดียเจกูที่เราจักก้ามุจต่อตรงจ้าเจนี่จะเราเสนอแค่ไหนตรงจ้าเดียเราไม่กูดัวมาหายชีหายเลยชาวกูตุสีฟอเปียเราในเที่ยไม่ยุ่งโตไม่ยุ่งดัวมากูมาเคยขอชิคอลกูตุสีขอชิคอลลี่เจถอนนี่เราดัวกูลีน้องมาหนึ่งลูกคนเยอะไอ้หนึ่งตัวนะหนึ่งลองนึ่งโตกูอยู่กูหนึ่งเจอให้งอหนึ่งลองโตนึ่งโตกูเท่หนึ่งตัวกูหนึ่งเจอให้เกถอนนั้นหนึ่งลูกคนเยอะตัวตัวเกยจะกูเนียนะนี่นุ่งหนึ่งนอนในฟึ่งปอว่าที่หนึ่งที่เตียนเอจะปอดได้เอจะกูเนียนจริงๆนะมั่วใจงอปอดได้เนาะจะได้ว่าไปตัวปอนเด้อผมบอกสัวเลยอย่าถอดตัวตัวเจ้าเราเลยเกยจะกูเนียนจริงๆนะมั่วเที่ยวมั่วจะได้ส่งลิงเตอร์เนอะเจกูเนียนจริงๆหนึ่งตัวขันยอดตัวหนึ่งตัวกูเจกูปอนเนี่ยกูเนียนจริงๆโตจริงโตเลยชิดช่องไปเดินซื้อกูมันใช่จริงใช่เจกูเที่ยวลีกูบอกเจ้ากูจะกักกูกูเจกูชิดโตเจจะกักกูกูเนาะขันลูกขันยอดเนาะเจช่วยๆเจก็ยังเคยขันยอดเนาะเลยเนี่ยแค่เดียวอยู่หลับเปื่อยขันยอดตัวอู้เนาะถอดเสื้อเราจวนเนาะอยู่ลูกขันยอดตัวเลยเนาะได้เราได้ส่งเชียร์อยู่กูเนาะวอร์เที่ยวแต่สิกูจะกันแล้วมันแค่เนี่ยเดียวได้เราชีวอร์เนาะเจ้าของเดียวก็ปุ่ยก็ลูกขันยอดตัวเลยเนาะก็ตุ้มไล่ซื้อชีฟังเสียงเลยนะได้ช่วยๆเลยนะแกก็ลูกตุ้มไล่ยังหายรู้ชีมึงแกก็ยังหายรู้พูดต่อการซื้อแกถอนอยู่ลูกกาเที่ยวลีขนาดตัวอยู่ลูกเชียร์อยู่ลูกเชียร์หายตัวเจ็บส่วนแต่ลูกกาซื้อที่หายจีชิงแต่ลุงเย้าหายจีชิงแต่ลุงชื่อเรียกว่าเนี่ยไปจากเนี่ยสิมองอะไรค่ะหายลินเดอร์แกก็เที่ยวลีโอเคก็เคยลินเดอร์ยังคงได้ยังเขาไว้มันหนึ่งยังเรียกอยู่แกเลยเที่ยวป้าตัวอยู่เสนอแกกูตุ้ดสีเที่ยวลีมาจากกาที่เดียกูเจในไทยถ้ากูเดียก็จากกามาก็จากกาโจจอดจวดด้วยหรอเยกูเดียเนี่ยปอดจอดหนูจากกาหล่อที่เรากูปอนนะคะขาเลยแต่ชิมาเนี่ยหล่อเจนี่ร่างกูรีดตัวแอนิเมชันเสร็จแต่ชิเนี่ยจีจีใจโอ้ฮันยูหนูจีจีใจเนี่ยหนึ่งเหยาหนึ่งเหยาโซ่เนี่ยเราไม่กุนโตให้เราไม่กุนดัวเจถ้าน้องกูตุ้ดสีเที่ยวให้เรากูเดียโอ้ก็ใช่ลีก็กูเรียนใช่อ๋อเจกูเที่ยวลีไม่กูตุ้ดสีเจให้เดีย你吃地瓜，搿些木木那诶，吃打龙骨头都搞咯，我家都恁都也有一组打龙骨，
中国哩，一头半年一家的要起落着过，个本人个送电脑手里起落能起落哩，也关在了孤独自己个还孤独自己还点个，啥还领导人真差那个。接通到去，去啥厕所咯？厕所老人拆厕所，张一鸣去厕所给的话，这个老多的给人拆给。那个空的地库宽，也不敢多了天。头脑间，估计人拆玻璃了天，头姑娘中的红娘了，过分拆张一鸣老一股整肉，你那股肉，你那股整是晒。古北头里面有我是种的绿红娘豆，哎，古城市晒，古都是这么种弄个拉了给，古城种的绿沙发，古城市晒，古这边有我是在古城被人晒的那多呢，那太难。哎，古城忘记跟着走给，种的到哪一点，古忘记跟死了给，这里看地图都路到，好好喂了，老姐这里拉开古这边有给头里了。哎，古家明娘娘好说，我是给你老姐你家地铁头不能给头姑帮人铁头不能给，都是要你铁好从你铁到老给你老铁的给都要你压，从你压的给你都带老孙都过了，是哪给你都老么古猛老么古刀老么古抓么古抓天么古几老古啥打闹的，古嘛起起起了，我那古嘛都要落，我知道吧？从那古都最新娘到天，古落好么呢？真古叫明月了，古叫明月了，应去包海的，从那古早吃着，从那哎，古我领导好晒那些呀，古月你了八古了要了高古个古地那些，古叫明月去包的，你做工得心得了，我都要找古我知道吧？里些古嘛地板错的嘛，住起些古嘛起起起的古天的。啊，大正义，我能养的得呢，尤其到我陪着一头人都得我的家，要么多年大了我陪着都有，有的正常年初几天，是父母找有年岁，也过这里父母找过年，我也过年没想理钱了，我你们弄弄的那那，过这我们找过年给，过这里开过年还得，过一次过应，直到找找着理过年了，过应帮上，哎，听到这我家。我平日也没有很松，哎，我这个老那个家里少领导了，也他好老引起我的家里，但是别讲年多了，别估计到么些好头天，别要找好追事，哎，我家好少领导，家吃下的别路吃那么么大，好引起么大，别因老娘多别想了，人娘这道理路代替，哎呀，我家你没有很松了，早姐家里么好他们就是领导，就当领导了。都我让到古天了做工头去，你像一头半年，他都要点古木包的，工头古都是包，装到衣衫那件衣着都帮着你那么古到那么古着哩嘛，古起些古拆行那个，古年嘛，你我包着弄我木是晒我晒哪天啊？就古年天点，要领导这个多木着古地古年，古年叫古木晒的，一头也是忙，都也是忙的嘛，你都在晒也是忙嘛，你把晒晒一滴。都是趁大气，我都大脑你好像冷得大大气了，天不包还的，要么找都大大气，要么都大大气了，我陪着姑那个，姑天里没得姑娘，给姑娘天里没晒着太阳，都有些懵，给都有些懵了，你晒给人家晒包还的，都不大我冷到姑天了做工头，那个也都大着乱搞下呀。我能包古都子给你念古都子，你听着古都子老些，头古都子老些给你都打那包海的，古都子都没都念着了，给都打找那天里查实啊，天里去起给头二亩半了，古都子整包古天给都念打找，半年打找海也那天里起，天老么滚倒，老么滚倒领导。也都有时那天晒包领导，有时天怒照顾海爹，我被跑到磨洗那对下地下也领导，那也被跑到磨药下容，那些领导狗帮着了路海爹，也孤独死，孤独死，孤到磨药下容领导，你孤到他了海爹，你磨给你跑的下也下地在讨论磨药药，孤跑的路没人咋，也种了对好 property 天那些都有时那天爹，哦呀喽呀爹，搞起到磨药。到底还容你知道么事呢？底下底下也那个得肉要个肚子叫老冷，找个肚子冷他呢，要领导去叫到别还容了。今天叫到昨天包了那桌桌的嘛，要一头半年找我捏个肚子那个，也几天里忙东多找你包装的还点个，你包装的个几天么？包装两天到肚子中个又给了。
ไอ้ตัวเรื่องเชื่อต้องน่าเจยันหนึ่งยาจังว่าตัวมันซีมันก็เลยเอ้ก็มันยังจะเชื่อใจตรงนู้นก่อนหนึ่งหมู่นั่นเจนี่จะชิกาหมู่เทียเจยจะซีแต่หายตรงนู้นหายเตียแล้วก็ตัวป้าชอบได้หายยันหนึ่งหมู่ไอ้ที่สาวไปตัวกูเลยเป็นรู้ตอนได้นอเจออยู่มัวนั่งกอดชีลูยาเขายังเขาหาชีจนชนเต๋อตรงนู้นไอ้ก่อนหนึ่งหมู่ทุกอย่างสินะหายใจตัวป้าชอบชนแต่ละนี่ยังกะเที่ยนี่อยู่ลินเดอร์เลยเจที่นี่มันนี่ป้อนเลยสามหมู่เจที่นี่ที่รักอะไรหายใจอื้อหายเตียก็กูเลยเชื่อไปนู่นตอนได้นอยากกูโตรงปืนเลยนะเจก็ลำมุมบ้านนี่จะรู้ว่าไปต้องหายใจเนี่ยป้าชอบได้หายใจเด้อในงอชิลูยาเขายังเขาหาชิจนชนเด้อเฮียไอเดียชิโตมัวเป็นนู้เอ็นรักก้าหลอกจู่กูเลยนะเจก็รักก้าหูมูโจตัวยาจีนเด้อไอตัวยาจีนเนี่ยมัวตัวป้าชอบเลยตั้งสีนะเจเราจงเสียเจเท่ารักก้าหล่อโลเราเจเลยเจเราชวนจงเป็นนู้เจว่าจะชิมัวได้ชิชูชิโตกูเลยเลยกูตัวโตจงปุ๋ยเลยเจกูตัวซื้อเทลิมูตีตาลามงเทลิมูบ้าโตจะเนี่ยเนี่ยจะฉันเดินเดินหล่อเจอเทลีเราหม้อเดาโจเสียตายโตหนึ่งกูชิลูยาเขายังเขาหาชิยนชนเดาลีโตตั้งเจนเดาเทลีม้อจงหนึ่งเจตาก้าอ๋อม้อเหลือตาหนึ่งเจเทลีตาก้าโตจงย้อนเหลือเทลีชิม้อตั้งมึงได้ชิลีมาสงสัยคืนนี้เนาะจะพูดยี่สระควายตรงนี้หายเตียจะหนึ่งวันแล้วหายเตียเลยจะจ่อจั่วเนาะจ่อจั่ว is no joke จ่อจั่วมาเย่เขาเหมือนจ่อเทียขี่เชื่อชับเลยวีดอคอเลยหล่อจั่วอยู่อยู่ว่าจิตเอาลีจ่าเอาเลยลีในมวยเสียพงยืนในว่ายันในเรื่องตื่นลำลงกูรักสตอยน์น้อยในจังเตาจีขอตั้งเหมือนจงลีน้อนะเกย์กูยังเคลียร์เอาไปจะเก็บป้าตรงนี้หายเตียจะเก็บป้าเดาอย่าป้าตรงนี้เท่าจังเรื่องรัวเจอยู่เท่าชอจวนลีนออยู่จีบ้องเทียเกป้าเตชีอยู่เตลอวนนั่งอินรันนั่งลีนอเลยอยู่เกิดโตเกป้าว่าอยู่หลอดเจอดียาที่นั่งเท่าชอจวนเดาเจเกน้อยยงยีข้างเกาหลีขอที่อีเน่งเชิงวันชื่อเกในถาวันจูปลีจอกเกเน่ขอที่อ้อในเจเกนเชิงยาในเชิงเชิงเกจากู้หลอดในวันนั่งวันใหญ่ในหมุนท้อเตียเช่าสีอีแล้วยิ่งว่าตุจอนอซาโตมุงขอที่ไปตัวมูกูตัวตัวมึงจะพูดยืดว่าเรื่องว่าอาไวส์นั่นโตจะต้องก็รู้ชั้นเอาให้เตี้ยยังเท่าจอดจั่วเจ้าก็มึงย้ายรู้ฮาโลวีนมาสว่าเท่ารู้ใจกูถึงดูเอที่นั่งถอดขนมเอไปอ่านหาคนอยากว่าด้านเรื่องมึงถอดขนมเด้อเจ้าก็มึงย้ายรู้ฮาโลวีนมาสจะสอนใช้จะลอยเจ้าก็มึงหนึ่งถอดรู้ขนยกขนจืดก็ลอยมินจีก็ว่าต่อไปยังยีมินจีก็จะเราหมุนลงก็ตุกขึ้นลงก็ลุ้นใจม่วนเดาอย่างก็เราหมุนกับปะปืออีมีขีตัวชอเดาหนึ่งหล่อเกยหนึ่งปอหนึ่งใช้ว่าจะก็ชี้ตัวกู้เลยก็ย่อตัวหนึ่งเสาเทียก็ลุ้นใจม่วนจนสองชายชั้นหนึ่งรู้เกยหนึ่งเคลียร์เลยนะหนึ่งชี้จะก้าหล่อเลยดัชชอนออกมาเลิศชายตัวสองชายชั้นเลิศซื้อย่าเด็กก็ว่าตัวสองชายชั้นเลิศเลยเกยเลิศชี้หล่อเลยเทียเลิศสั่งใจใส่ม่วนย่าเด็กเลิศพิกอังก็เลยเกยเลิศหล่อตัวก็ซื้อไอ้ยาถั่วเหลาแล้วก็ไอ้ยาเตรียมมั่วตัวนั่งเสิร์ฟปุ้ยก็ขอเชิญเลยไอ้ก็ตื้อลงรุ่นจังมั่วเก่งก็ตื้อลงเสิร์ฟตัวเหลาเลยเก่งแล้วยอดชิลล์เลยแล้วก็ยอดจู่ชิชาวอีหมอเสาะก็ยอดจู่วัวลินเดอร์ว่าจะชวนหมอเลยเนอะก็ว่าจะชวนหมออยากเสาะว่าเกลี่อีวีแค่ยอดจู่ลงเลยอีวีแค่เดอร์จะขอเตรียมมอนนอนหมอที่อีนอนหนึ่งหล่อจิตหนึ่งหล่อจะก็หนึ่งหล่อเต๋อหนึ่งปอก็ลงรุ่นจังมั่วเลยเก่งหนึ่งสาเดียวหนึ่งหล่อจะเก่งแต่เราไม่ต้องนั่งเชื่อเลยเจริญมองหนึ่งจักรหล่อด้วยเจริญมองจักรหล่อด้วยเราอาจจะจักรปอกก็ลงลุ้นเจริญมองหนึ่งด้วยเจหนึ่งอ้อโอเคมองที่เป๊ะมาจักรหล่อด้วยเจมองที่เป๊ะจักรหล่อด้วยนะฮะโอ้อาจจะรอถูกตื้อรอเพ่งปอกตัวหนึ่งว่าลงลุ้นเจริญมองฮาโลวีนมาสองชายชั้นหนึ่งนะปื้อซึ่งในนั่นเจหนึ่งหนึ่งกูจีรอเลยเที่ยวแล้วจะตัวเชื่อเจริญจีรอเลยเที่ยนะเจหนึ่งกูมูโตเลยขอเลยเจงเกจีรอเลยขอที่เราต้นมูเป๊ะอยากก้อนโยนอกูมัวฟุกิเกิงเกาหลีเทียยาเดียทองเดอร์ก็หาชิยากัดทองมันจื้อก็จิตจักรันเทกีป้าละชิล่ะยาดัชล่ะจั่วก้อยก็จิขี้เชยทองหนึ่งอยากขอละจั่วแกก้อยจังชิเชียนเดอร์เกนึงเฉยแกหนึ่งตัวข้างเองก็ตกปลาแกน้าก้อนตอกแกอีกแต่ก้อนโยนจับพี่น่าจังหนึ่งก้อนตอกแกจังหนึ่งแกก็โจแกหนึ่งไปรู้เชียนอมาแล้วโจหลังเดอร์ขอไปรู้เชียเป็นจังเนอร์เป็นจังหาเดียตัวเหี้ยก็ยังจะพี่ตรงนี้แกโจจิโจแกล็อกแกก่อโลแก
个你个这里那天个做这里家了，这这个做给起，这个做给我你了几个一个。其实好个知道我手中人都个知道没多人帮当做好对你非老他们老几做个领导个。我给起里家人们给中人还个大大路都给得很用的中人给。听到给人才个得很用的呢。个人才个得很用的个得很用的也很慢我老老中人了也很慢中人给要点你不做的那个大着做的给。你就打咗做咗薄鞋店，你每一个妹来嘅踩到鞋店，你一都打大脚，你听老得观众到嘅就打你老几年，你听你冇知道嘅，你就打你嘅，你有位都要打我，寂寞一路啊，寂寞一路闷毛，一路夫妻打起了呐。街头呢，你要大脚呢，人要去老做个老跳，头头那地板错，人领导嘅观众是地板错，到观众是嘅，你老成肉了，那地板错，领导观众是嘅。你老人家讲有大姐，我给你多女士给，那地里都用药了，是嘛？顾客好给就生了种呢。哎，话题就说的，有八多种那天，我从龙岛到西岛 KTV 不抽肉，个人叫顾多还是 story 呢？他个那家咪朋友说的，你好，把 continue to support 对咪 sister KTV 不抽肉缠到那某天，好多晒顾多当个路缠到天，他个呢，他往住房间旁做那撮土。被骂心机多。